비가 쏟아지는 서울의 골목길. 17살 민채의 손에 쥔 우산이 바람에 뒤집혔다. 엄마, 나 이제 못 살아. 그녀의 외침이 번개처럼 터지며 어머니의 멍든 얼굴을 스쳤다. 그 순간 민채는 알았다. 할머니의 따뜻한 떡국 냄새와 할아버지의 노래소리가 영원히 사라진 이 집에서 그녀는 더 이상 숨을 쉴 수 없다는 걸 의문을 박차고 나서며 민채의 가슴에 새겨진 건 할아버지의 마지막 말씀뿐이었다. 민채야, 내 마음이 가는 길로 가라. 그게 진짜 살아가는 거란다. 민채는 태어나자마자 어머니의 삶을 짊어진 아이였다. 서울 변두리의 낡은 아파트, 창밖으로 보이는 한강의 흐름처럼 그녀의 어린 시절은 불안정했다. 어머니 김수연은 젊은 나이에 민채를 낳았고 아버지는 바람처럼 사라졌다. 수연은 공장에서 일하며 민채를 키웠지만 피로와 절망이 쌓여 술과 비드로 변했다. 민채가 5살 되던 해 할아버지 할머니가 나타났다. 외할아버지 민준호와 외할머니 박영희, 그들은 시골에서 올라와 딸의 집에 머물렀다. 수연아, 내가 무너지면 이 아이가 어떻게 되냐? 할아버지의 목소리는 낮았지만 그 안에 담긴 사랑은 민채의 세상을 바꿔놓았다. 할아버지는 매일 아침 민채를 안고 한강공원으로 데려갔다. 민채야, 이 강처럼 내 삶도 흘러가야 해. 막히지 말고. 그는 오래된 만돌린을 꺼내 노래를 불렀다. 아리랑의 멜로디가 민채의 귓가를 맴돌았고 그녀는 그 노래에 매달려 웃었다. 할머니는 부엌에서 김치찌개를 끓이며 민채의 머리를 쓰다듬었다. 우리 민채는 꽃처럼 예쁘단다. 세상이 차가워도 내 안에 봄이 있으니까. 그들은 수연의 무책임함을 메워주었다. 할아버지는 은퇴금으로 민채의 학비를 대고 할머니는 밤늦게까지 바느질을 하며 옷을 사주었다. 민채는 학교에서 친구들에게 나는 할아버지 할머니의 공주야 라고 자랑했다. 그 사랑은 그녀의 뼈에 스며들어 어머니의 차가운 시선조차 견딜 수 있게 만들었다. 하지만 그 평화는 깨지기 쉽던 유리처럼 얇았다. 민채가 15살이 되던 해 할아버지가 쓰러졌다. 뇌졸중이었다. 병원 복도에서 민채는 할머니의 손을 잡고 울었다. 할머니, 할아버지가 왜? 할머니는 눈물을 삼키며 말했다. 인생은 이렇게 와락 무너지기도 해. 하지만 우리는 다시 세운다. 할아버지는 회복되었지만 몸이 약해졌다. 수연은 그 틈을 노렸다. 엄마, 아빠, 이제 그만 내려가세요. 민채는 내가 키울게요. 하지만 그녀의 말 속에는 술 냄새와 빚쟁이들의 그림자가 드리워져 있었다. 할아버지 할머니는 머물렀다. 그들의 사랑은 민채의 방패였다. 학교 생활은 민채에게 또 다른 세상이었다. 서울의 사립고등학교, 제복을 입은 소녀들은 꿈과 압박 속에 살았다. 민채는 조용한 아이였다. 책을 읽고 창밖을 보며 시간을 보냈다. 친구 하나 없었지만 그게 나쁘지 않았다. 할아버지의 노래가 그녀의 마음을 채워주었으니까. 그러던 어느 가을 학교 축제에서 하채를 만났다. 하채는 반장으로 무대에서 춤을 추는 소녀였다. 긴 머리카락이 바람에 흩날리고 웃음소리가 교실을 가득 채웠다. 민채 씨, 같이 연습할래? 하채의 손이 민채의 어깨에 스쳤을 때 민채의 가슴이 떨렸다. 그건 처음 느껴보는 감정이었다. 따뜻하고 두려운. 하채는 유명한 집안의 딸이었다. 아버지는 대기업 임원, 어머니는 피아니스트. 그녀의 삶은 민채의 것과 달랐다. 하지만 하채의 눈빛에는 외로움이 스며 있었다. 민채야, 너처럼 조용한 애가 부러워. 나처럼 시끄러운 건 피곤해. 그들은 축제 준비로 가까워졌다. 밤늦게 학교 복도에서 대본을 외우며 웃었다. 하채의 손이 민채의 손을 스칠 때마다 민채는 할머니의 김치찌개 냄새를 떠올렸다. 안정된, 따뜻한. 하지만 그 감정은 이름이 없었다. 민채는 그냥 하채 곁에 있고 싶었다. 집에 돌아오면 현실이 기다렸다. 수연의 술 취한 목소리. 민채, 너 때문에 내가 이렇게 됐어. 빚쟁이들이 문을 두드리고 할아버지는 약을 먹으며 한숨을 쉬었다.
민채는 방에 틀어박혀 울었다. 할아버지, 나 때문에. 할아버지는 그녀를 안고 말했다. 아니야. 내가 우리 비디야. 그날 밤 민채는 하채에게 처음으로 전화를 걸었다. 하채야, 나 무서워. 하채의 목소리는 부드러웠다. 무슨 일 있어? 내일 만나서 이야기해. 그 약속이 민채의 밤을 지켜주었다. 세월이 흘러 민채는 17살이 되었다. 봄바람이 서울 거리를 스치던 날 비극이 닥쳤다. 할아버지가 돌아가셨다. 장례식장에서 민채는 하얀 한복을 입고 서 있었다. 할머니의 떨리는 손을 잡고 그녀는 세상을 잃은 기분이었다. 수연은 장례식 내내 술에 취해 있었다. 아빠, 왜 나 버리고 가? 그녀의 울음은 진심이 아니었다. 민채는 알았다. 이제 할아버지의 보호가 사라졌으니 집은 지옥이 될 거라는 걸 장례가 끝난 후 할머니가 말했다. 민채야, 할머니도 오래 못 살겠어. 내가 강해져야 해. 할머니는 병으로 누워 있었다. 그날 민채는 결심했다. 생존을 위해 이 집을 떠나야 한다는 걸. 비가 내리던 밤, 민채는 짐을 쌌다. 작은 가방에 할아버지의 만돌린 줄 하나와 할머니의 김치 양념통을 넣었다. 수연 앞에 서서 말했다. 엄마, 나 갈게. 수연의 눈은 붉었다. 어디일까? 내가 없으면 내가 어떻게 살아? 하지만 그 말은 위협이었다. 민채의 외침이 터졌다. 엄마, 나 이제 못 살아. 문을 나서며 그녀의 눈물은 비와 섞였다. 서울의 밤거리는 차갑게 그녀를 삼켰다. 어디로 갈까? 하채의 얼굴이 떠올랐다. 하지만 그 감정은 아직 이름이 없었다. 민채는 버스 정류장에 앉아 할아버지의 노래를 속으로 불렀다. 아리랑 아리랑 아라리요. 그 밤, 민채는 공원 벤치에서 새벽을 맞이했다. 추위가 뼈를 파고들었지만 그녀의 마음은 더 차가웠다. 학교로 가는 길, 하채가 기다리고 있었다. 민채야, 왜 그래? 얼굴이 하채의 걱정 어린 눈빛에 민채는 무너졌다. 집에서. 나 이제 집에 못 가. 하채는 그녀를 안았다. 그 안기는 민채의 세상을 다시 채워주었다. 우리 집에 와. 엄마한테 말할게. 하채의 집은 호화로운 아파트였다. 민채는 처음으로 따뜻한 샤워를 하고 부드러운 침대에 누웠다. 하지만 그 밤, 그녀는 울었다. 할아버지의 빈자리가 너무 컸다. 학교 생활이 다시 시작되었다. 민채는 하채의 도움으로 임시로 하채 집에 머물렀다. 하채의 어머니는 이해심 많았지만 이건 임시야. 내 어머니한테 연락해야 해라고 말했다. 민채는 고개를 저었다. 연락할 수 없었다. 수연의 전화는 매일 왔지만 빌미뿐이었다. 돈 좀 보내. 민채는 핸드폰을 껐다. 하채와의 시간은 유일한 위안이었다. 그들은 함께 한강을 걸었다. 민채야, 내 꿈은 뭐야? 하채의 물음에 민채는 대답했다. 글쓰기. 할아버지가 노래하던 이야기처럼 하채는 웃었다. 나도 피아노 쳐서 내 이야기 멜로디로 만들게. 그 감정은 서서히 피어났다. 한강의 벚꽃이 흩날리는 날, 하채가 민채의 손을 잡았다. 민채야, 나 너 좋아해. 친구 이상으로 민채의 심장이 멎을 뻔했다. 그녀도 알았다. 이건 사랑이었다. 하지만 한국의 사회는 그 사랑을 용납하지 않았다. 학교에서 소문이 돌기 시작했다. 저 애들 이상의. 민채는 두려웠다. 하지만 하채의 눈빛은 확고했다. 우린 괜찮아. 함께라면. 여름이 다가오며 서울의 공기는 후덥지근해졌다. 민채는 하채의 집에서 한 달째 살고 있었다. 하채의 어머니 이지은은 피아니스트답게 우아했지만 민채의 상황을 알자마자 도와주었다. 아이, 내가 고생 많았구나. 여기서 지내다 학교 졸업할 때까지 있어라. 하지만 민채의 마음은 무거웠다. 이 은혜를 어떻게 갚아? 그녀는 아르바이트를 시작했다. 학교 근처 카페에서 접시를 닦으며
할머니의 김치찌개 레시피를 떠올렸다. 할머니, 나 이제 혼자예요. 하채와의 사랑은 조심스러운 꽃처럼 피었다. 그들은 학교 뒤편의 작은 정원에서 만났다. 하채가 가져온 삼각김밥을 나누며 이야기를 나눴다. 민채야, 내 할아버지 노래 들려줘. 민채는 부끄러워하며 하리랑을 흥얼거렸다. 하채의 눈이 반짝였다. 너 목소리 예뻐. 나 피아노로 반주할게. 그들의 손이 스치고 입술이 가까워질 뻔할 때마다 민채는 멈췄다. 하채야, 우리. 이게 잘못된 거 아냐. 하채는 고개를 저었다. 사랑은 잘못될 게 없어. 한국이든 어디든. 하지만 현실은 그들을 괴롭혔다. 수연의 연락이 끊이지 않았다. 민채, 내가 없으니까 집세 못 내 돌아와. 민채는 무시했지만 마음이 아팠다. 할머니의 병세가 악화되었다. 병원에서 할머니는 민채를 보며 말했다. 민채야, 내 엄마를 용서해. 그녀도 아팠어. 민채는 울었다. 할머니, 나 어떻게 살아요? 할머니의 마지막 선물은 작은 은반지였다. 이거 내 할아버지 거? 내 사랑 지켜줄 거야? 학교에서 소문은 커졌다. 한 여학생이 복도에서 속삭였다. 민채랑 하채, 레즈비언이래. 그 말은 바람처럼 퍼졌다. 교사 한 명이 하채를 불렀다. 하채 씨, 친구들하고 잘 지내. 그 시선은 날카로웠다. 하채는 집에 돌아와 민채를 안았다. 무서워. 민채는 고개를 끄덕였다. 우리 때문에 하채는 키스하려다 멈췄다. 아니, 우리 때문에 강해지는 거야? 여름 방학, 그들은 제주도로 여행을 갔다. 하채의 어머니가 비용을 대주었다. 아이들아, 쉬다 와. 제주의 바다는 민채의 상처를 씻어주었다. 검은 모래사장에서 그들은 손을 잡고 걸었다. 하채야, 나 여기서 영원히 살고 싶어. 하채는 웃었다. 영원히 함께라면 어디든. 그 밤, 별이 빛나는 해변에서 그들은 처음으로 입을 맞췄다. 부드럽고 순수한 키스. 민채의 가슴에 할아버지의 노래가 울렸다. 사랑이었다. 돌아와 서울의 가을은 차가웠다. 할머니가 돌아가셨다. 장례식에서 민채는 무너졌다. 하채가 곁에 있었다. 민채야, 나 있어. 하지만 수연이 나타났다. 민채, 이제 너도 알겠네. 가족이 다야. 그녀의 눈은 탐욕스러웠다. 민채는 반항했다. 엄마, 나 이제 내 삶 살아. 수연은 웃었다. 내 삶. 그게 뭐? 돈 없인 아무것도 못해. 민채는 결심했다. 독립해야 한다. 그녀는 아르바이트로 돈을 모았다. 하채와 함께 작은 원룸을 찾았다. 하채야, 우리 둘이 살짝. 하채는 동의했다. 하지만 하채의 아버지가 알았다. 하채, 그 애랑 무슨 관계야? 하채의 대답은 용감했다. 사랑이에요. 아버지의 분노가 폭발했다. 이 집에서 나가. 그런 관계는 안 돼. 겨울이 서울을 뒤덮었다. 눈이 내리는 거리에서 민채와 하채는 원룸으로 이사했다. 작은 방, 낡은 가스레인지, 하지만 그곳은 그들의 성이었다. 민채는 카페 일 외에 과외를 시작했다. 할아버지, 나 이제 스스로 서요. 하채는 피아노 레슨을 하며 돈을 벌었다. 민채야, 우리 콘서트 열자. 내 이야기, 내 멜로디로. 그들의 사랑은 깊어졌다. 아침에 일어나 서로의 머리를 빗어주고 저녁에 떡볶이를 먹으며 웃었다. 하지만 외부의 압박은 거셌다. 하채의 가족이 그녀를 포기했다. 어머니 이지은은 몰래 돈을 보내왔지만 하채야, 조심해. 사회가 차가워. 라고 썼다. 민채의 어머니 수연은 더 악랄했다. 그녀는 민채의 학교를 찾아와 선생님에게 말했다. 제 딸이 이상한 애랑 어울려요. 도와주세요. 소문은 폭풍이 되었다. 친구들이 멀어지고 민채는 고립되었다. 한날 학교에서 민채는 괴롭힘을 당했다. 레즈비언 새끼,
누군가의 주먹이 그녀의 뺨을 스쳤다. 하채가 달려와 막아섰다. 그만해. 그날 그들은 학교를 그만두기로 했다. 우린 우리 길 가자. 민채는 글을 썼다. 할아버지의 이야기를 바탕으로 한 짧은 소설. 아리랑의 딸. 출판사에 보냈고 놀랍게도 입상했다. 상금으로 원룸 월세를 냈다. 하지만 반역이 다가왔다. 하채의 옛 친구 지은이 나타났다. 아름답고 야심찬 소녀. 하채야, 나랑 다시 만나. 민채는 내 인생 망쳐. 이지은은 하채의 약점을 파고들었다. 내 꿈, 피아니스트 되려면 가족 도움 필요해. 민채랑 있으면 안 돼. 하채는 흔들렸다. 민채야, 나 잠시 생각할게. 민채의 가슴이 찢어졌다. 하채, 나 버리지 마. 그 겨울, 하채는 지은과 콘서트에 갔다. 민채는 혼자 눈속을 걸었다. 할머니, 왜 이렇게 아파요? 그녀는 수연을 만났다. 민채, 돌아와. 엄마가 변할게. 하지만 수연의 눈은 여전했다. 민채는 거절했다. 엄마, 나 이제 자유해요. 하채가 돌아오지 않았다. 일주일 후, 그녀의 메시지. 미안, 민채. 나 지은이랑 갈게. 우리 안 맞아. 반역이었다. 민채는 무너졌다. 원룸에서 울며 할아버지의 반지를 쥐었다. 왜 나만. 봄이 왔지만 민채의 마음은 여전히 겨울이었다. 하채의 배신은 그녀를 텅 빈 껍데기로 만들었다. 카페에서 일하며 손님들의 웃음소리를 들을 때마다 눈물이 고였다. 왜 나한테 이런 일이. 그녀는 글쓰기에 매달렸다. 배신의 아리랑이라는 제목으로 소설을 썼다. 출판사가 관심을 보였다. 민채 씨, 이 감정 너무 생생해요. 출간합시다. 민채는 홀로 서울을 헤맸다. 한강에서 아리랑을 불렀다. 지나가는 연인들을 보며 그녀의 사랑이 얼마나 순수했는지 떠올렸다. 하채와의 추억, 제주의 바다, 벚꽃 아래 키스. 하채야, 내가 내 전부였어. 하지만 이제 그건 상처였다. 수연이 다시 나타났다. 민채, 내 소설 봤어. 엄마도 아파. 그녀는 술을 끊었다고 했다. 재활원에서 치료받았다. 내 할아버지 할머니가 날 용서해줄까? 민채는 흔들렸다. 엄마, 나 용서할 수 있을까? 그들은 함께 김치찌개를 끓였다. 할머니의 레시피로. 그 맛에 민채는 울었다. 엄마, 우리 다시 시작해. 하채의 소식은 들려왔다. 지은과 함께 음악 대학에 갔다. 콘서트에서 성공했다. 민채는 그 뉴스를 보며 아팠다. 축하해, 하채야. 하지만 그녀의 마음은 치유되지 않았다. 친구 하나 없던 민채에게 이제 소설이 친구가 되었다. 출간 파티에서 그녀는 만났다. 소설가 선배 은주. 민채 씨, 내 글에 나 봤어. 나도 레즈비언이야. 이 길 힘들지만 같이 있어. 은주와의 만남은 민채에게 빛이었다. 그들은 카페에서 이야기를 나눴다. 사회가 우리를 미워해. 하지만 사랑은 변하지 않아. 민채는 은주의 도움으로 LGBT 커뮤니티에 참여했다. 서울의 작은 모임, 무지개 집. 거기서 그녀는 비슷한 아픔을 가진 소녀들을 만났다. 나도 배신당했어. 그 공감이 민채를 일으켰다. 여름, 민채의 소설이 베스트셀러가 되었다. 인터뷰에서 그녀는 말했다. 이 책은 제 할아버지의 노래예요. 사랑과 상실의 수연이 자랑스러워했다. 우리 딸, 잘됐네. 하지만 민채의 마음속에는 하채가 남아있었다. 갑자기 하채의 연락. 민채야, 만나자. 미안해. 민채는 거절했다. 늦었어. 하지만 운명은 그들을 다시 엮었다. 한강 축제에서 우연히 마주쳤다. 하채의 눈은 후회로 물들어 있었다. 지은이 날 이용했어. 나 후회해. 민채의 가슴이 아팠다. 하채, 나 아직 사랑해.
하지만 믿을 수 없어. 가을바람이 서울의 거리를 물들였다. 민채와 하채의 재회는 폭풍이었다. 한강 축제의 불꽃놀이 아래 그들은 이야기를 나눴다. 하채는 울었다. 민채야, 지은은 날 이용해 음악계에 올랐어. 나 혼자 남았어. 민채는 차가웠다. 내가 선택한 길이야. 하지만 그녀의 손은 하채의 손을 놓지 못했다. 민채의 삶은 변했다. 소설 성공으로 그녀는 강연을 다녔다. 한국 사회에서 LGBT 사랑은 어떤가요? 청중의 질문에 민채는 대답했다. 아파요. 하지만 그 아픔이 우리를 강하게 해요. 수연은 재활을 마치고 작은 가게를 열었다. 김밥집. 민채야, 엄마 이제 내 곁에 있을게. 민채는 어머니를 용서했다. 엄마, 우리 가족이야. 하채는 변화했다. 그녀는 피아노를 포기하고 사회운동에 나섰다. LGBT 권익단체에 가입했다. 민채야, 나 내 소설 읽고 깨달았어. 사랑은 포기할 게 아니야. 그들은 서서히 가까워졌다. 작은 모임에서 하채가 피아노를 쳤다. 민채의 아리랑을 청중이 박수쳤다. 하채야, 고마워. 하지만 새로운 충돌이 왔다. 하채의 가족이 돌아왔다. 아버지가 하채, 집으로 와 용서할게 라고 했다. 조건은 민채와의 이별. 하채는 거절했다. 아빠, 이게 제3이에요. 가족과의 단절은 하채를 무너뜨렸다. 민채가 안았다. 하채, 나 있어. 겨울, 그들은 함께 여행을 갔다. 강원도에 눈 덮인 산. 민채야, 우리 결혼하자. 법적으로 안 되지만 마음으로 민채는 눈물 흘렸다. 조아 후 그들은 반지를 교환했다. 할아버지의 은반지와 하채의 피아노 열쇠고리. 하지만 반역의 그림자가 드리웠다. 지은이 돌아왔다. 하채, 나랑 다시. 민채는 과거야. 하채는 흔들리지 않았다. 아니, 민채가 내 미래야. 지은의 복수는 소문이었다. 언론의 주명소설가 민채의 과거 기사. 민채의 성공이 위태로워졌다. 민채는 강연에서 무너졌다. 이 소문들. 진짜예요. 하지만 그게 제 사랑이에요. 청중의 박수가 그녀를 지켰다. 새해가 밝았다. 민채의 소문은 오히려 그녀를 더 강하게 만들었다. 책 판매가 폭발했다. 민채 씨, 당신은 용기예요. 인터뷰어가 말했다. 수연의 김밥집은 번창했다. 민채 덕분이야. 어머니의 미소가 민채의 상처를 치유했다. 하채와 민채는 함께 살았다. 원룸에서 콘서트를 열었다. 하채의 피아노, 민채의 낭독. 아리랑의 사랑. 청중은 눈물 흘렸다. 이게 한국의 사랑이야. 하지만 고조는 왔다. 지은의 최후 복수. 그녀는 하채의 과거 사진을 유포했다. 하채의 이중생활. 하채는 무너졌다. 민채야, 나 때문에. 민채는 안았다. 함께 이겨. 그들은 기자회견을 열었다. 우린 사랑해요. 한국 사회, 우리를 봐주세요. 지지자들이 모였다. 무지개 깃발이 서울 거리를 물들였다. 수연이 도왔다. 민채, 엄마가 내 편이야. 그녀는 가게에서 LGBT 모임을 열었다. 김밥 먹으며 이야기해. 봄, 벚꽃이 피었다. 민채와 하채는 한강공원에 섰다. 하채야, 우리 영원히 키스 아래. 꽃잎이 떨어졌다. 할아버지의 노래가 들리는 듯 했다. 여름의 끝, 민채의 두 번째 소설이 나왔다. 벚꽃의 약속. 하채와의 이야기. 출간 파티에서 하채가 피아노를 쳤다. 이 멜로디는 민채를 위해 청중의 눈물이 모였다. 사회는 변했다. LGBT 법안 논의가 시작되었다. 민채와 하채는 증언했다. 사랑은 권리예요. 그들의 목소리가 변화를 불렀다. 수연은 완전히 변했다. 민채야, 내 할아버지 할머니가 자랑스러워할 거야. 가족은 재결합했다.
김치찌개 냄새가 집을 채웠다. 가을, 그들은 작은 결혼식을 올렸다. 무지개 친구들, 한강변, 영원히 함께 민채의 반지가 빛났다. 겨울, 눈이 내리던 날, 민채는 임신 소식을 알렸다. 아니, 입양. 고아 소녀를. 우리 가족 만들자. 하채는 울었다. 사랑해. 결말은 인간적이었다. 상처는 남았지만 사랑이 치유했다. 서울의 밤하늘 아래 그들은 걸었다. 아리랑이 불렸다. 민채야, 우리 살아.